তোঁয়ার ফালনকর্তা হন? ইবা যুদি ইমানদার অইয়ে দে অয়, নেককার বন্দা অইয়ে দে অয়, ইবার মুখদি অটোমেটিক উত্তর বেক্কিন অদনে চলি আইবো। ইবা হইবো দে রব্বি আল্লাহ। নেককার অইলে ইবা হইত ফারিবো রব্বি আল্লাহ। আঁর রব অইলো দে, আঁর ফালনকর্তা অইলো দে আল্লাহ। তারফর তারে আবার ফুছার গরিবো, তোঁয়ার ধর্ম কি আছিল? তোঁয়ার দিন কি আছিল? ইবা যুদি নেককার বন্দা অইয়ে দে অয়, আমল আখলাক ভালা আছিল দে অয়, তইলে ইবা হইত ফারিবো যে আঁর দিন আছিল দে ইসলাম, দিনি আল ইসলাম, ইন উত্তর দিত ফারিবো। এরফর আবার প্রশ্ন গরিবো, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দেহাইবো। এইভাবে, যেভাবে দেহান ফরে, আঁরা যেরকম ভাবে সিসিটিভির মধ্যে দেহি, সিসি ক্যামেরার মধ্যে দেহিতে ফাই, উগ্গা মানুষরে বহু জাগার মধ্যে দেহা যায়। এইভাবে কুদরতিভাবে, আল্লাহর কুদরতিভাবে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দেহা যাইবো। ফুছার গরিবো, মানুষ ইবা হন চিনো না? ইবা তোঁয়ারার হাছে ফাঠাই গিয়ে। ইবা যুদি ইমানদার বন্দা অইয়ে দে অয়, তইলে ইবা হইবো, হাজা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইবা আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইবা রসুল হিসেবে সর্বশেষ নবী, হ্যাঁ, আখেরি নবী।